페이스 빨리 감아줘. 손가락 끝에 잡고. 아니, 검지로만. 이걸로 해. 오늘 자, 마시고. 일로 와봐. 바로 찍으면 여기서 해가 이제 그냥 볼까? 일로 와서 걸리잖아. 앞에 걸리잖아. 아니 일로 와서 천아, 일로 와서 이쪽으로 걸리잖아. 세게 할 필요 없어. 다시 가서
옳지. 어. 눌러줄게. 얘도 이쪽 있어. 방금 불 거야. 내가 올려줄까? 나도. 잠깐만. 갔다 올래? 잡았다. 오빠, 나왔어. 떼줘. 떼줘, 빨리.